Venkateswara Adhyatmika Viseshalu Swagatam Munduga Pradhanamsalu Tirumalalo Vaibhavanga Adhyayanotsavalu Malayappa Swamiki Divya Prabandha Parayananto Nerajanam Vaikuntha Ekadasiki Mustab Autunna TTD Anubandha Alayalu Appanai Gunta Narayanvanam Kshetralo TTD JEO Parisilanalu Srihari Yoga Nidra Nunchi Melkone Parvadinam Mukkoti Ekadasi Sakala Manavaliki Ananta Koti Punya Phalam Srihari Divyanugraham Vaikuntha Ekadasi, Dwadasi Parvadinalanu Puraskarinchukoni, Srivari Darshanartham, Aseshanga Taralivache, Bhaktula Kosam, Anni Erpatlu Chesinatlu, Tirumala JEO, K. Srinivas Raju Telipaaru. Vaikuntha Ekadasi Nadu, Swamivarini Darshinchukunenduku Taralivachina Bhaktulanu, Budhavaram Ardharatri Nunchi, Vaikuntham Q Complex Loni Compartmentaloki, Anumatincharu. Veerini, Sukravaram Udayam, Darshananiki Anumatistaru. Bhaktulu ee vishayanni gamaninchi Tirumala Tirupati Devsathanam adhikarulaku sibbandiki sahakarinchalani Tirumala JEO K Srinivas Raju koraru Anantaram aina Sri Venkateswara Bhakthi Channel tho pratyekanga matladaru Om Namo Venkateshaya Vaikuntha Ekadasi Dwadasi Parvadinalalo Vaikuntha Dwaram terichi unchadam valla Swami vari darshananantaramu pradakshinaga Vaikuntha Dwaram gunda velle avakasam undi kabatti భక్తులు విశేషంగా విచ్చేసే ఈ తరుణానికి సంబంధించి ఇప్పుడే మనకు చూస్తూ ఉన్నాము భక్తులందరూ కూడా కంపార్ట్మెంటల్లోకి లడ్డు టోకన్లు కొనుక్కొని వెళ్ళడానికి సమాయత్తమవుతున్నారు ఇప్పుడు కనపడే భక్తులందరూ కూడా సుమారుగా 30 గంటల సేపు వారు కంపార్ట్మెంట్లో వేచి ఉండవలసి ఉంటుంది శుక్రవారం ఉదయం 7 గంటల తర్వాత మాత్రమే కంపార్ట్మెంట్లోని భక్తులను మనం ఆలయంలోకి అనుమతించడానికి అవకాశం ఉంటుంది Swami Variki Abhisheka, the Kankaria and Nirvana Valana, VAPLA Kura, either in the Gantala Madula Matrame, Break Darshanam Madalotundi, Tadipuri, Yerunar in the Gantala Madulo, Samana Bakur, Saradarshanam Madalotundi, Ataravata, Matrame, Narayanagiri, Udyanavanam Lonu, Alvar Tanklo Unavalu, Compartment Lok Veltaru, Pataga Nirmichina Kulan Lonavalu, Narayanagiri Gardens Lona 20 Shedla Loki, Alvar Tank Line Loka, Adam Jarutundi, Bakthulu, Yerunar Gantala Taku Kakunda, కదలకుండ అచేతనంగా ఒకే చోట వేచి ఉండవలసిన పరిస్థితి ఏకాదశికి ముందు రోజు మాత్రమే ఉంటుంది ఈ ప్రత్యేక పరిస్థితులను దృష్టిలో ఉంచుకొని క్యూ లైన్లో అన్ని ఏర్పాట్లు కూడా భక్తులకు చేయడం జరిగింది మనకు లైటింగ్ సౌకర్యం అయితేనేమి టాయిలెట్ సౌకర్యం అయితేనేమి అన్నపానీయాల వితరణ అయితేనేమి ఆరోగ్యానికి సంబంధించి మన డిస్పెన్సరీస్ ఫస్ట్ ఎయిడ్ సెంటర్స్ అయితేనేమి అన్ని ఏర్పాటు చేశాము పోలీసులందరూ కూడా పూర్తి స్థాయిలో బందోబస్తు నిర్వహిస్తూ ఉన్నారు Tirumala Loni Ranganayaka Mandapamlo Dhanurmasa Adhyayanotsavalu Vaibhavanga Jarugutunnayi. Ee Utsavallo Margasira Amavasya Modalukoni Modati 10 Rojula Patu Pagalpattu Utsavalu Aa Tarvata 10 Rojula Patu Rapattu Utsavalanu Nirvahinchadam Sampradayam. Indulo Bhaganga Budhavaram Sayantram Sri Devi Bhudevi Sameta Sri Malayappa Swami Varini Srivari Sarva Sainya Adhyakshulu Vishwasenula Varini Bhagavad Ramanujacharyulu Varini Sarvanga Swabhitanga Alankarinchi Ranganayaka Mandapamlo Kolavudecharu Visesha Kainkaryalanu Poorthi Chesi Dhrupadeepa Naivedyalu Samarpincharu Anantaram TTD Peddajiyangaru Chinnajiyangaru Acharya Purushulu Sri Vaishnavulu Tirumangai Alvarlu Virachinchina పెరియ తిరుమడి దివ్య ప్రబంధంలోని తెల్లియర్ దేవర్కుం అనే ప్రబంధాన్ని పారాయణం చేశారు తిరుపతిలోని శ్రీ గోవిందరాజస్వామి వారి ఆలయంలో వైకుంఠ ఏకాదశి పర్వదినాన్ని పురస్కరించుకుని ఆలయంలో కోయిల ఆళ్వార్ తిరుమంజనాన్ని ఘనంగా నిర్వహించారు సుగంధ భరిత లేపనంతో ఆలయ గర్భాలయ గోడలకు ఈ లేపనాన్ని పూశారు స్వామివారి పూజకు ఉపయోగించే సామగ్రిని శుద్ధి చేశారు వైకుంఠ ఏకాదశి ద్వాదశి పర్వదినాల్లో తిరుమల క్షేత్రానికి తరలివచ్చే భక్త కోటికి ఎక్కడా ఎలాంటి అసౌకర్యం కలగకుండా చర్యలు తీసుకోవాలని తిరుమల జైవో కె శ్రీనివాస్ రాజు అధికారులను ఆదేశించారు బుధవారం సాయంత్రం తిరుమలలోని రామరాజు అతిథి గృహంలో ఆయన టిటిడి ఉన్నతాధికారులు సిబ్బందితో సమావేశం నిర్వహించారు ఈ సందర్భంగా జైవో అధికారులకు పలు సూచనలు చేశారు శ్రీవారి దర్శనార్థం వేచి ఉండే భక్తులకు సకాలంలో అన్న ప్రసాదాలు త్రాగునీరు అందేలా తగిన చర్యలు తీసుకోవాలన్నారు
Tirumala Tirupati Devsathanam Anubandhanga Aladarutunna Tirupati Parisara Prantaloni Palu Prasiddha Devalayalu Vaikuntha Ekadasiki Mustabautunnayi Vaikuntha Ekadasi Dwadasi Parvadinallo Viseshanga Bhaktulu Alayalaku Tarali Ranunna Drushya TTD Pratyeka Erpatlu Chestundi ఈ నేపథ్యంలో టీటీడీ తిరుపతి జయేవో పోలా భాస్కర్ బుధవారం అప్పలాయగుంట శ్రీ ప్రసన్న వెంకటేశ్వర స్వామి వారి ఆలయంలో జరుగుతున్న ఏర్పాట్లను పరిశీలించి అధికారులకు పలు సూచనలు చేశారు. అనంతరం ఉత్సవాలు విశేష పర్వదినాల్లో స్వామి అమ్మవార్లకు అలంకరించేందుకు 76 లక్షల రూపాయలు విలువ చేసి 43 రకాల బంగారు తాపరం చేసిన ఆభరణాలను జేఈఓ పోలా భాస్కర్ స్పెషల్ గ్రేడ్ డిప్యూటీ ఈవో మునిరత్నం రెడ్డికి అందజేశారు. ఓం నమో వెంకటేశాయన మహ. అప్లై గుంట్లో వెలిసినటువంటి ప్రసన్న వెంకటేశ్వర స్వామి ఆలయానికి సంబంధించి అభివృద్ధి కార్యక్రమాలు బాగా జరిగాయి. ముఖ్యంగా ఈ ఆలయానికి సంబంధించిన స్వామివార్లకి ఆభరణాలు కొరతగా ఉన్నది. ఇటీవల కాలంలో 76 లక్షల రూపాయలు విలువ కలిగినటువంటి ఆభరణాలని కాపర్ మీద గోల్డ్ మలంతో చేయించడం జరిగింది. స్వామివారికే కాకుండా పద్మావతి అమ్మవారికి అట్లాగే గోదాదేవి అమ్మవార్లకి ఉత్సవాల్లో కూడా ఈ అలంకరణ నగలు చేయించడం జరిగింది. ఈ నగల్ని పర్వతమైనటువంటి వైకుంఠ ఏకాదశి రోజున అలంకరించి స్వాములు వారు భక్తులందరూ కూడా దర్శనం చేసుకునే వీలు కల్పిస్తున్నారు. అట్లాగే ఈ 29వ తారీఖున ఈ వైకుంఠ ఏకాదశి సందర్భంగా ప్రసన్న వెంకటేశ్వర స్వామి అట్లాంటి ఆలయానికి లక్షలాది మంది భక్తులు వచ్చేసినటువంటి స్టాటిస్టిక్స్ ఉన్నాయి. ఆ దృష్ట్యా ఈరోజు అన్ని శాఖల వారితో క్షేత్రస్థాయిలో పరిశీలన చేస్తున్న ఏర్పాట్ల విషయంలో. అనంతరం జైవో పోలా భాస్కర్ తిరుపతి సమీపంలోని నారాయణవనం శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి ఆలయాన్ని సందర్శించి అక్కడ జరుగుతున్న వైకుంఠ ఏకాదశి ఏర్పాట్లను పరిశీలించారు. భక్తులు సులభతరంగా ఉత్తర ద్వార దర్శనంలో స్వామివారిని దర్శించుకునేలా చర్యలు తీసుకోవాలని సంబంధిత అధికారులకు జైవో పోలా భాస్కర్ ఆదేశించారు. వైకుంఠ ఏకాదశి సందర్భంగా తిరుపతి చుట్టుపక్కల ఉన్నటువంటి ఆలయాల్లో ముఖ్యంగా మంగాపురం అప్లాయగుంట నారాయణవనం స్వామివారి ఆలయానికి భక్తులు ఎక్కువ సంఖ్యలో రావడం అనేది సాంప్రదాయం ఉంది. ముఖ్యంగా మంగాపురంలో మనం వైకుంఠ ఏకాదశి ద్వారాన్ని కూడా ఏర్పాటు చేసి 2015 నుంచి అమలు చేస్తూ ఉన్నాము. ముఖ్యంగా నారాయణవనంలో శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి ద్వాదశ రోజు విశేషం. ఆ సందర్భంగా ఏర్పాట్ల విషయంలో ఈరోజు అప్లాయగుంట మరియు నారాయణవనం ఈ ఆలయాలను సందర్శించి ఇంజనీరింగ్ విజిలెన్స్ అండ్ సెక్యూరిటీ సంబంధిత ఆలయాలు చూసే డిప్యూటీ ఎగ్జిక్యూటివ్ ఆఫీసర్ హెల్త్ ఆఫీసర్ల ఆధ్వర్యంలో ఇన్స్పెక్షన్ జరిగింది. వచ్చే భక్తులకందరికీ కూడా అన్ని విధాలుగా సౌకర్యాలు చేసే విషయంలో అట్లాగే స్వామివారి దర్శనం సుఖంగా సంతృప్తికరంగా జరిగే రకంగా ఏర్పాట్లన్నీ కూడా చేస్తూ ఉన్నాము. వైకుంఠ ఏకాదశి ద్వాదశి అలాగే ఆంగ్ల నూతన సంవత్సరం 2018 జనవరి 1వ తేదీన భక్తుల రద్దీని దృష్టిలో ఉంచుకుని కట్టుదిట్టమైన భద్రతా ఏర్పాట్లను చేపట్టినట్లు టీటీడీ ముఖ్య నిఘా భద్రతా అధికారి ఆకే రవికృష్ణ తెలిపారు. బుధవారం ఆయన తిరుమలలోని నారాయణగిరి ఉద్యానవనం కంట్రోల్ రూమ్ లో భద్రతా ఏర్పాట్లపై అధికారులతో సమీక్షించారు. అనంతరం నారాయణగిరి ఉద్యానవనంలోని క్యూలైన్లు షెడ్లను అధికారులతో కలిసి ఆయన పరిశీలించారు. ఈ సందర్భంగా తిరుమలకు విచ్చేసిన రాయలసీమ రేంజ్ డీఐజీ జె ప్రభాకర్ రావుకు సీవీఎస్ఓ ఆకే రవికృష్ణ భద్రతా ఏర్పాట్ల గురించి వివరించారు. అనంతరం ఆకే రవికృష్ణ మీడియాతో మాట్లాడారు. 29 తారీఖు జరగబోయే వైకుంఠ ఏకాదశి సంబంధించి సుమారుగా 1500 మంది సిబ్బందితో ప్రత్యేకంగా విజిలెన్స్ అండ్ భద్రతా విభాగం ఏర్పాట్లు చేయడం జరిగింది. భక్తుల భద్రత లక్ష్యంగా సీసీటీవీ కెమెరాల ద్వారా నిఘా కూడా పెంచడం జరిగింది. అదేవిధంగా ఈరోజు వైకుంఠ 2 కాంప్లెక్స్, వైకుంఠ 1 కాంప్లెక్స్, నారాయణగిరి గార్డెన్స్ వాటిల్లోని ఉన్న ఫెసిలిటీస్ వసతుల గురించి భక్తులను అలాగా అవన్నీ కూడా నింపడం గురించి ప్రత్యేకంగా చూడడం జరిగింది. అదేవిధంగా క్యూ కాంప్లెక్స్ అవన్నీ పరిశీలించడం జరిగింది. ఎక్కడ ఎటువంటి అవాంఛనీయ సంఘటన జరగకుండా పూర్తి స్థాయిలో స్థానిక పోలీసులతో కూడా సమన్వయం చేసుకుంటూ బందోబస్తు ఏర్పాటు చేయడం జరిగింది. అదేవిధంగా మా శాఖ అధికారులందరూ కూడా చెప్పడం జరిగింది. ప్రత్యేకంగా అక్కడ విధులు నిర్వహించే సమయంలోని కేవలం క్యూ లైన్ మేనేజ్మెంటే కాకుండా భక్తులకు ఇబ్బందులు ఏమన్నాయని చెప్పేసి వాళ్ళు కనుక్కోమని ఎక్కడైనా ఇబ్బందులు సంబంధిత శాఖలకు కూడా కమాండ్ అండ్ కంట్రోల్ ద్వారా తెలియజేయాల్సిందిగా విజ్ఞప్తి చేశాం.
ఆధ్యాత్మిక రాజధాని తిరుపతి పుణ్యక్షేత్రం ధనుర్మాస శోభతో ప్రకాశిస్తోంది. పలు ఆలయాల్లో ధనుర్మాసం సందర్భంగా జరుగుతున్న విశేష కార్యక్రమాలు భక్తులకు ఆధ్యాత్మిక ఆనందాన్ని అందిస్తున్నాయి. ఈ నేపథ్యంలో తిరుపతి కపిలతీర్థం మార్గంలోని శ్రీ పెరిందేవి సమేత వరదరాజస్వామి వారి ఆలయంలో ధనుర్మాసం సందర్భంగా తిరుప్పావై పాసల ప్రవచన కార్యక్రమం భక్తిరస భరితంగా జరుగుతోంది. ఏటా ధనుర్మాసంలో ఈ ఆలయంలో పాసల ప్రవచనం నెల రోజుల పాటు నిర్వహించడం సంప్రదాయం. ఈ క్రమంలో ప్రవచనకర్త డాక్టర్ కె రాజగోపాలన్ ఆండాల్ తిరుప్పావై పాసురాలను ప్రవచించారు. సరసి నది నుంచి జ పుట్టినటువంటిది అక్కడ కమలమే, అంటే హృదయము ఒక పుండరీకము ఒక కమలము. అందున ఎవరు కొలుగుతీరున్నారు? హృదయ సరసి జే భూత కారుణ్యలక్ష్మీ, ఒక దయా అనేటటువంటి ఒక లక్ష్మీదేవి హృదయంలో కొలుగుతీరున్నది. ధనుర్మాసంలో శ్రీ మహావిష్ణువు ఆరాధన అనంత ఫలితాలను ప్రసాదిస్తుంది. తిరుమల శ్రీ వెంకటేశ్వర స్వామి వారికి ధనుర్మాసంలో తిరుప్పావై పాసురాలే మేలుకొలుపులు. సుప్రభాత సేవకు బదులుగా గోదాదేవి విరచిత తిరుప్పావై పాసురాలను టిటిడి జియంగార్లు పారాయణం చేసి స్వామివారిని మేలుకొలుపుతారు. 30 రోజుల పాటు 30 పాసురాలను శ్రీ వెంకటేశ్వర స్వామివారికి నివేదించి పూజించే ఈ ధనుర్మాసంలో ప్రతిరోజు భక్తులకు ఓ పర్వదినమే. ఈ సందర్భంగా నేటి పాసురాన్ని తెలుసుకుందాం. పన్నెండు వందల ఏళ్ల క్రితం అవతరించిన శ్రీవైష్ణవ వైతాళికులు పన్నిద్దరు ఆళ్వారులలో ఏకైక మహిళ గోదాదేవి. సహజ పరిమళాలు గుబాళించే విరుల దండలకు తన కురుల సౌరభాన్ని జోడించి సాక్షాత్తు పరమాత్ముణ్ణి ముగ్ధుణ్ణి చేసిన గోదాదేవి పాడిన 30 పాసురాలు స్వామికి మేలుకొలుపులు పాడే మేలుపలుకులు. ఆ పాసుర వైభవాన్ని అనుసంధించుకుందాం. అద్భుతమైన నేత్ర సౌందర్యం ఉన్న గోపికను మేలుకొలుపుతున్నారు ఆండాళమ్మవారి పాసురం ద్వారా. తెల్లవారిపోతుంది, శ్రీకృష్ణుని చేరే సమయం ఇదే సుమా అంటూ తెలుపుతున్నారు ఆండాళ్ తిరువడిగళే శరణం. వరంగల్లోని శారదాపీఠంలో శ్రీ సరస్వతి అమ్మవారికి ప్రత్యేక పూజలు జరిగాయి. ధనుర్మాసాన్ని పురస్కరించుకుని అమ్మవారికి నిత్య పూజలు పూర్తి చేసిన తరువాత విశేషంగా అలంకరించి ప్రత్యేక హారతులు సమర్పించారు. భక్తులు చదువుల తల్లి శ్రీ సరస్వతి అమ్మవారిని దర్శించుకుని తరించారు. అనంతరం భక్తులు పుస్తక ప్రసాదాన్ని స్వీకరించారు. తలపగిరి క్షేత్రంగా భాసెలుతున్న నెల్లూరులోని శ్రీ రంగనాథ స్వామివారి ఆలయంలో స్వామివారు గొల్లబోయిన అలంకారంలో భక్తులకు దర్శనమిచ్చారు. తొలుత శ్రీదేవి భూదేవి సమేత స్వామివారికి అర్చకులు విశేష పూజలు నిర్వహించారు. అనంతరం స్వామివారిని గొల్లబోయిన అలంకారంలో కొలువదీర్చి ధూపదీప నివేదనలు అర్పించారు. ఆపై మంగళ వాయిద్యాల నడుమ ప్రాకారోత్సవం జరిపారు. స్వామి అమ్మవార్లను దర్శించి భక్తులు పరవశ్రయ్యారు. తూర్పుగోదావరి జిల్లా తునిలోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. అమ్మవారికి ఉదయాత్పూర్వమే ప్రత్యేక పూజలు చేసి పూలమాలలతో సర్వశోభితంగా అలంకరించారు. నైవేద్యాలు సమర్పించి హారతులిచ్చి భక్తులకు దర్శన భాగ్యం కల్పించారు. జోగులాంబ గద్వాల జిల్లా కేంద్రంలోని శ్రీ వేణుగోపాల స్వామివారి ఆలయంలో ప్రత్యేక పూజలు నేత్రపర్వంగా జరిగాయి. 450 సంవత్సరాల చరిత్ర కలిగిన ఈ ఆలయంలో ధనుర్మాస ఉత్సవాలను ఏటా వైభవంగా నిర్వహించడం ఆనవాయితీ. ఈ సందర్భంగా స్వామివారికి షోడశోపచారాలు పూర్తి చేసి పుష్పశోభితంగా అలంకరించి తిరుప్పావై పాసురాలను నివేదించారు. నీవుండేదా కొండపై, మేముండేది నేలపై అంటూ భక్తులు తిరుమలేశుని దర్శనానికి నిత్యం వేలాదిగా తరలివస్తారు. ఇలా వచ్చే భక్తుల్లో అధిక శాతం మంది నడకదారుల్లోనే రావడం సంప్రదాయంగా వస్తోంది. ధనుర్మాసం సందర్భంగా కర్ణాటక భక్తులు శ్రీవారి మెట్టు మార్గం గుండా వేలాదిగా శ్రీవారి దర్శనార్థానికి తరలివస్తున్నారు. కర్ణాటకలోని పలు ప్రాంతాల నుంచి బయలుదేరే ఈ భక్త బృందాలు చింతామణి, శ్రీనివాసపురం, పుంగనూరు, కల్లూరు మీదుగా భీమవరం, అటవీ మార్గంలో శ్రీనివాస మంగాపురానికి చేరుకుంటున్నారు. సుదీర్ఘమైన తమ ఆధ్యాత్మిక ప్రయాణం కొంచెం కష్టతరంగా అనిపించినా ఆ దేవదేవుని స్మరించుకుంటూ గోవింద నామస్మరణలు భజనలు చేస్తూ అలవోకగా శ్రీవారి మెట్టు మార్గం గుండా తిరుమలకు చేరుకుంటున్నారు.
వైకుంఠ ఏకాదశి సందర్భంగా ఇలా బృందాలుగా వచ్చే భక్తులతో శ్రీవారి మెట్టు ప్రాంతం బుధవారం భక్తజన సందరంగా దర్శనమిచ్చింది. ఈ క్రమంలోనే బెంగళూరుకు చెందిన తిరుమలేశ సేవా భక్త మండలి ఆధ్వర్యంలో భక్తులు శ్రీవారి మెట్టు వద్ద దప్పు వాయిద్యాలతో భజనలు చేస్తూ ఆధ్యాత్మిక పారవస్యంలో ఓలలాడారు. ఈ సందర్భంగా తిరుమలకు వెళ్లే భక్తులు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తో తమ మనోభావాలను ఆవిష్కరించారు. ఈ పాదయాత్ర తిరుమలేశ్వర భక్త మండలి 28 సంవత్సరాలు ఇంకా చేస్తున్నాము. కాకినాడ కోటి బ్రహ్మాండ నాయకుడు ఆశీర్వాదంతోనే ఇవన్నీ జరుగుతుంటాయి. అన్ని జరుగుతుండే కాబట్టి ఈ భక్తులు ఇంత మంది హ్యాపీగా బెంగళూరు నుంచి అంటే చిన్న పని కాదు నడుచుకుని వచ్చి 260 కిలోమీటర్లు నడవాలి. వాళ్ళకి తెలుసా కష్టం ఏంటని. ఆ కష్టం ఏమీ లేకుండా ఇంత ప్రీతిగా వస్తుందంటే ఆ అఖిలాంటి కూడా బ్రహ్మాండ నాయకుడి ఆశీర్వాదంతోనే ఏమి జరుగుతుండే అనేసి మరీ మరీ ప్రార్థిస్తున్నాను. నేను బెంగళూరు జిల్లా వసుకోడ తాలూకులో వసుకోడ టౌన్ లోనే నేను ఉన్నాను. అంత స్వామి సేవ గురించి అంత మొత్తంగా చాలా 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 బాగా ఉంది. ఇప్పుడు గోవింద సేవ ఎప్పుడు ఎట్లు చేయాలని అంత గోవిందుడు మాకు అంత దావ చూపించిన గురించి ఇప్పుడు ఒక్క కొంచెం కూడా ఏది కూడా బాధ లేకుండా అట్లనే నేను అంత నడుపుతో. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్ట్ వందే గోమాతరం. గోవుతో మానవ జీవన వ్యవస్థకున్న అనుబంధం విడదీయరానిది. గో సంతతిని సంరక్షించాలన్న మహత్తర ఆశయంతో గోమాత విశిష్టతను తెలియజేస్తూ మన సనాతన సంప్రదాయ పరిరక్షణే ధ్యేయంగా శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్టును టిటిడి నెలకొల్పింది. ఈ సత్సంకల్పంలో మీరు భాగస్వాములు కండి, శ్రీవారి కరుణామృతాన్ని పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-33, లేదా టిటిడి వెబ్సైట్ ను చూడండి www.tirumala.org లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. ధనుర్మాసం లేదా పుష్యమాసం హరి ఆరాధనకు అత్యంత పవిత్రమైంది. ఆ మాసంలో ఎన్నో పర్వదినాలు, అందులో ఒకటి ముక్కోటి ఏకాదశి. దీనినే వైకుంఠ ఏకాదశి, మోక్ష ఏకాదశి, పుత్రదా ఏకాదశి అని కూడా అంటారు. ఆ రోజు తిరుమల, శ్రీరంగం వంటి అన్ని వైష్ణవ ఆలయాల్లో ప్రత్యేక కార్యక్రమాలు నిర్వహిస్తారు. మరి ఆ విశేషాలేంటో తెలుసుకుందాం. ఏడాదిలో 24 ఏకాదశులు వస్తాయి. అందులో మరి విశేషంగా చెప్పుకునే ఏకాదశులు 4. ఆ విశేష ఏకాదశుల్లో సర్వశ్రేష్టం వైకుంఠ ఏకాదశి. సూర్యుడు ఉత్తరాయణానికి మారే ముందు వచ్చే ధనుర్మాస శుద్ధ ఏకాదశినే ముక్కోటి ఏకాదశి అంటారు. ముక్కోటి ఏకాదశి నాడు తెల్లవారుజాము నుంచే వైష్ణవ దేవాలయాల్లో ఉత్తర ద్వార దర్శనం ఉంటుంది. ఆ రోజు శ్రీ మహావిష్ణువు దర్శనం కోసం ముక్కోటి దేవతలు వైకుంఠ ద్వారాల వద్ద వేచి చూస్తారు. యోగ నిద్ర నుంచి మేల్కొన్న శ్రీ మహావిష్ణువు శంఖు చక్రాలు ధరించి ముల్లోక వాసులకు దర్శనమిస్తారు. సాక్షాత్తు వైకుంఠనాథుడు ఈ రోజు గరుడ వాహనాన్ని అధిరోహించి ముక్కోటి దేవతలతో కలిసి భూమిపైకి వస్తారని విష్ణు పురాణంలో పేర్కొన్నారు. అందుకే ఈ ఏకాదశికి ముక్కోటి ఏకాదశి అనే పేరు వచ్చింది. దీనినే ఉత్తర భారతదేశంలో పుత్రదా ఏకాదశి అని పిలుస్తారు. ఇంకా క్షీరసాగర మథనంలో హాలాహలం అమృతం ఉద్భవించిన రోజు కూడా ఇదే అని చెబుతారు. ఇందులో శ్రీ మహావిష్ణువు దేవతల సంరక్షణార్థం అమృతం ఉద్భవించడానికి కూర్మావతారం దాల్చడం, అలాగే దానవులకు లభించకుండా ఆ అమృతాన్ని జగన్మోహిని రూపంలో దేవతలకు అందించడం వల్ల ఈ ముక్కోటి ఏకాదశి వైష్ణవులకు ఎంతో ప్రీతికరంగా మారింది. ఇక అదే రోజు పరమశివుడు సర్వశ్రేయస్సు కోసం హాలాహలాన్ని తన గరళంలో దాచుకుని గరళకంఠుడు నీలకంఠుడిగా సమస్త ప్రాణకోటికి ఆయుష్య ప్రదాతగా అవతరించడంతో సైవులు కూడా ఈ వైకుంఠ ఏకాదశిని పరమ పవిత్రంగా భావిస్తారు. ఇక మహావిష్ణువు దేవతలకు అమృత భాండాగారం లభించేలా చేయడానికి అనువుగా దేవి ఉపాసన చేసి జగన్మోహన సౌందర్యాన్ని ఆపాదించుకోవడం వల్ల సాత్కయ్యులు కూడా ఈ ఏకాదశిని ఎంతో శ్రేష్టంగా భావిస్తారు. అదేవిధంగా క్షీరసాగర మథనంలో
అన్ని కార్యాలు ఎలాంటి విఘ్నాలు లేకుండా సంపూర్ణం కావడానికి విఘ్నాధిపతి వినాయకుడే కారణం కావున ముక్కోటి ఏకాదశిని గణాపతులు కూడా పుణ్య పర్వదినంగా పాటిస్తారు. ఇలా సకల జనులు దైవారాధనకు ఎంతో శ్రేష్టమైన రోజున ఎంచుకున్న ఉత్కృష్టమైన పర్వదినమే వైకుంఠ ఏకాదశి. అలాగే శ్రీకృష్ణ పరమాత్మ అర్జునుడికి మహాభారత యుద్ధ సమయంలో గీతను బోధించిన రోజు కూడా ఇదేనట. ఇంతటి పవిత్ర ఏకాదశి రోజు మానవాళి ఉపవాస దీక్షతో శ్రీహరిని పూజించి తరిస్తారు. శ్రీరంగం, తిరుమల తదితర వైష్ణవ క్షేత్రాల్లో ఆ రోజు శ్రీ మహావిష్ణువుకు విశేష ఆరాధనలు నిర్వహిస్తారు. శ్రీరంగంలో 21 రోజు పాటు జరిగే వైకుంఠ ఏకాదశి ఉత్సవాలను అంగరంగ వైభవంగా నిర్వహిస్తారు. ఇక తిరుమల క్షేత్రంలో ఏడాదికి 4 పర్యాయాలు చక్రస్నాన మహోత్సవం ఉంటుంది. వైకుంఠ ఏకాదశి, అనంత పద్మనాభ స్వామి వారి వ్రతం, శ్రీవారి బ్రహ్మోత్సవాలు, రథసప్తమి, ఇలా 4 సార్లు శ్రీవారి పుష్కరిలో చక్రస్నానం జరుగుతుంది. వైకుంఠ ఏకాదశి రోజు ముల్లోకాల్లో ఉన్న అన్ని పుణ్యతీర్థాలు సూక్ష్మ రూపంలో స్వామివారి పుష్కరిలో ప్రవేశిస్తాయని పురాణోక్తి. అందుకే ఆ రోజు చక్రస్నాన మహోత్సవాన్ని తిరుమల తిరుపతి దేవస్థానం ఆకమోక్తంగా నిర్వహిస్తుంది. ఇక పద్మ పురాణం ప్రకారం పూర్వం మురాసురుడనే ముల్లోకవాసులను బాధిస్తూ ఉండేవాడు. అప్పుడు దేవతలు, ఋషులు అందరూ శ్రీ మహావిష్ణువును వేడుకోగా ఆయన ఆ రాక్షసుణ్ణి సంహరించేందుకు ప్రత్యేక అస్త్రం కావాలని తెలుసుకుని బదరికాశ్రమంలోని హైమావతి అనే గుహలో శయనిస్తాడు. ఆ సమయంలోనే శ్రీవారి యోగ నిద్ర నుంచి ఏకాదశి అనే శక్తి ఉద్భవించి మురాసురుణ్ణి అంతమొందిస్తుంది. దీంతో ముల్లోకవాసులు ఆయనను ఉత్తర ద్వార దర్శనం చేసుకుని నారాయణుడి కృపకు పాత్రులవుతారు. ఇక ఆ రోజు హరిభక్తులు ఉపవాస దీక్షతో స్వామివారిని సేవించడం ఉత్తమం. ఎందుకంటే మురాసురుడు మాయా రూపంలో మానవుని భుజించే వరిలో దాగుండే వరం బ్రహ్మ నుంచి పొందాడు. అందుకే ఏకాదశి తిథి రోజు ఉపవాస దీక్షతో అన్నప్రసాదాలను స్వీకరించకుండా భక్తులు ఆ రోజంతా హరినామస్మరణ చేస్తూ ఉత్తర ద్వార దర్శనం చేసుకుని సర్వ శుభాలను, సకల దేవతల మంగళాశీస్సులను పొందుతారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజులను వీక్షిద్దాం. తిరుమల నాది వీరాజన వేదికపై బుధవారం సాయంత్రం తకదిమి తక మృదంగలయ విన్యాసం కార్యక్రమం జరిగింది. చెన్నైకి చెందిన తిరువాదూర్ వైద్యనాథన్ బృందం ప్రదర్శించిన మృదంగలయ విన్యాసం భక్తులను విశేషంగా ఆకట్టుకుంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి మధ్యాహ్నం 1 గంటకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.